인사하려고 들렸는데. 너 공연 대출 콘서트? 네. 그치. 수업? 그치. 아니 뭐 9층에서 진짜 결혼 많네. 이래도 돼요? 이상한 보험사에서 해야 돼. 우리 얘기하죠. 네. 감추고 싶다는 것도. 최종호가 결론 냈다고? 네, 내일 오전 중에 발표할 겁니다. 성인 ADHD 환자에게만 투약하는 조건이고 효과가 입증되면 왜 따라와? 아 진짜. 미안. 일찍 자겠고. 너 우리 어릴 때 저기서 숨어서 놀다가
suonemedia. Grazie.